같이 갈 사신 여기부터로. 선택의 박수를. 흥미롭습니다. 이제 얼마 안 소란스러운 저를 기억해 주시오. 정화! 잠들어라. 연륜에서 원을 그리고 재물을 준비하세요. 영광이 전방에 적. 놓치지 않는다. 도움을 받았다. 소란스러운 놈. 저를 기억해 주시오. 정화! 잠들어라. 끝이다. 시작하리다. 제 차례인가요? 맛있는 디저트가 있으면 좋겠어요. 출동합니다. 여기 가보고 싶어. 제 차례인가요? 선 흥미롭습니다. 이제 얼마 안 소란스러운 놈. 저를 기억해 주시오. 정화! 잠들어라. 끝이다. 원을 그리고 재물을 준비하세요. 영광이 전리품 위에다. 마음에 든다. 이건 선제 눈을 보시죠. 방해 마라. 겨우 그 정도인가? 저를 기억해 주시오. 정화! 잠들어라. 끝이다. 가끔은 이런 자리도. 기다리고 있었습니다. 오랜만이군. 상대해주마. 덤벼라. 이제 얼마 안 소란스러운 놈. 저를 기억해 주시오. 잠들어라. 정화! 끝이다. 위험한 일은 내가 하겠다. 제 차례인가요? 저기다! 방해 마라. 겨우 그 정도인가? 저를 기억해 주시오. 잠들어라. 정화! 연륜에서 나온 승리. 지지 않을 거예요. 선택의 제 눈을 보시죠. 놓치지 않는다. 도움을 받았다. 소란스러운 놈. 저를 기억해 주시오. 잠들어라. 정화! 끝이다. 원을 그리고 재물을 준비하세요. 영광이오. 전방에 적. 이제 얼마 안 소란스러운 놈. 저를 기억해 주시오.
잠들어라. 정화. 끝이다. 시작하리다. 모든 걸 맡기시죠. 마스터도 쉬어야 합니다. 모든 것 절 닮은 인형이 나오면 재미있겠군요. 모든 제 눈을 보시죠. 고통은 없을 거다. 겨우 그 정도인가? 저를 기억하십시오. 잠들어라. 정화. 끝이다. 원을 그리고 재물을 준비하세요. 오랜만이군. 마음의 사냥을 시작한다. 이제 얼마 안 소란스러운 말. 저를 기억하십시오. 잠들어라. 정화. 끝이다. 가끔은 이런 자리도 기다리고 있었습니다. 나를 믿어. 잘했어. 자기야, 반가워. 가능하는 게 좋을걸? 저런 이거 아름다운 마지막이야. 까불지 말랬잖아. 언젠가 또 봐. 약 보더니 쌤통이다. 이 몸의 이름이 어린 양들, 나 믿지? 잘했어. 자기야, 반가워. 저런 이거 아름다운 마지막이야. 까불지 말랬. 언젠가 또 봐. 좋은 그림이 좋군. 어린 양들, 나 믿지? 잘했어. 자기야, 반가워. 놀아보는 시간. 시원해. 흐름이 좋군. 어린 양들, 나 믿지? 나 먼저. 이젠 이건 저도 궁금하네요. 잘했어. 잘했어. 이 가까이는 오지 마세요. 제가 먼저 이제 하죠. 나한테 맡겨. 흐름이 좋군. 전 이런 일에 소질이 없는데요. 좀 갑작스러운데? 나 지금 막 설렌다. 제 유감이군요. 제가 먼저 하죠. 저런 이 몸. 가끔은 이런 자리도 기다리고 있었습니다. 나를 믿어. 망해마라. 겨우 그 정도인가? 저를 기억하십시오. 잠들어라. 정화. 나 칭찬해줘.
않을 거예요. 제 차례인가? 저기다. 놓치지 않는다. 도움을 받았다. 소란스러운 잘 기억하십시오. 잠들어라. 정화. 끝이다. 지지 않을 거예요. 나를 믿어. 핫, 좀, 호, 이것 봐라. 제가 먼저 하죠. 해보자. 흐름이 좋군. 당장 시작하지. 내 실력 알지? 잠깐 쉬었다가 갈래? 이 몸은 반한 눈빛이군. 놀아볼까? 해보자. 흐름이 좋군. 리더보다는 왕자라고 불러주겠나? 이젠 제 차례네요. 이 몸은 안녕, 귀염둥이들. 놀아볼까? 저런 이 몸에 가끔은 이런 자리도 기다리고 있었습니다. 나를 믿어. 핫, 왜 들키고 그래? 꽃에는 아름다운 마지막이야. 언젠가 또 봐. 아파도 좋은 흐름이 좋. 당장 시작하지. 나 불. 호, 이것 봐라. 놀아볼까? 이젠 나한테 맡겨. 흐름이 좋. 당장 시작하지. 이젠 제 차례네요. 나 먼저 확 물어버린다. 놀아볼까? 다 제 지치라고. 흐름이 내 뒤에만 있으라고? 나 먼저. 내가 원하는 거 다 사줄 거야? 제가 해보죠. 와 마음껏 귀여워해주지. 제가 먼저 하죠. 해보자. 흐름이 좋. 리더보다는 왕자라고 왕자와 가볼까? 나만큼은 아니지만 귀한 것이 있지. 나 확 물어버린다.
먹었지? 저런 아름다운 마지막이야. 언젠가 또 이 몸에 가끔은 이런 자리도 기다리고 있었습니다. 제가 있습니다. 나랑 놀아볼래? 이 정말 소란스러운 놈. 우와! 다음에 또 놀자. 지나갈게. 정화. 열리는 기다리고 있었습니다. 네, 갈게요. 마음에 든다. 생존. 그냥 지나칠 수 없다. 부름의 응아리다. 무모하구려. 고통은 없을 거다. 도움을 받았다. 소란스러운 놈. 우와! 다음에 또 놀자. 비켜. 정화. 시작하리다. 마음에 든다. 절 닮은 인형이 나오면 재미있겠군요. 저기다. 방해 마라. 겨우 그 정도인가? 다음에 또 놀자. 비켜. 정화. 가끔은 이런 자리도 기다리고 있었습니다. 나를 믿어. 제가 해보죠. 유감이군요. 놀아볼게. 이젠 나한테 맡겨. 흐름이 좋군. 전 이런 일에 제가 해보죠. 내 실력. 자긴 이름이 뭐야? 놀아볼게. 히어로가 등장. 흐름이 좋. 어린 양들, 나 믿지? 핫. 좀 갑작스러운데? 나가볼까? 친구들, 안녕. 놀아볼까? 히어로가 등장. 흐름이 좋군. 당장 시작하지. 내가 할 거야. 핫. 호. 이것 봐라. 저런 아름다운 마지막이야. 언젠가 또 봐. 좋은 이 몸에 가끔은 이런 자리도 마음에 든다. 사냥을 시작한다. 방해 마라. 겨우 그 정도인가? 다음에 또 놀자. 비켜. 정화. 열리는 위험한 일은 내가 하겠다. 모든 먹이다. 방해 마라. 겨우 그 정도인가?
다음에 또 놀자. 지나갈게. 정화. 원을 그리고 재물을 준비하세요. 네, 갈게요. 제 차례인. 우와, 뭐가 나올지 기대돼요. 부름에 응하리다. 올해 이건 출동 어서 오세요. 이제와 소란스러운 놈. 우와, 다음에 또 놀자. 비켜. 정화. 끝이다. 기다리고 있었습니다. 절 닮은 인형이 나오면 재미있겠군요. 모든 걸 맡기시죠. 나도 어서 오세요. 고통은 없을 거다. 겨우 그 정도인가? 다음에 또 놀자. 비켜. 정화. 끝이다. 가끔은 이런 자리도 누구나 가진 선이 있죠. 저에겐 그걸 지키는 것이 중요해요. 나랑 같이 갈 사신 여기부터로. 부름에 몸과 마음의 평화가 찾아왔어. 제 차례. 저기다. 방해 마라. 겨우 그 정도인가? 다음에 또 놀자. 비켜. 정화. 열리는 지지 않을 거예요. 나를 믿어. 잘했어. 저기요. 반가워. 제가 먼저 하죠. 비켜고. 흐름이 좋.